అమ్మ, నాన్న, అక్క, చెల్లి, తమ్ముడు ఇవన్నీ మనుషుల మధ్య ఉండే బంధాల పేర్లు. వీరందరికీ ప్రపంచంలో ఉన్న ప్రతి ఒక్కరికి కామన్గా ఒక బంధువు ఉంది. ఎవరో తెలుసా? ఈ చెట్టు. మన మనుషులం మాట్లాడుకుంటాం, బంధాలు ఏర్పరచుకుంటాం. కానీ ఈ చెట్టు కూడా మనం ఊపిరి తీసుకున్న ప్రతిసారి మనతో బంధం ఏర్పరచుకుంటుంది. ఈ చెట్టుని మన అందరి బంధువుగా స్వీకరిద్దాం. ప్లీజ్ ఒక్క చెట్టు నాటండి. ఆ చెట్లిచ్చే ఆక్సిజన్ విలువ మనకందరికీ బాగా తెలుసు. ఈ వీడియోకి లైక్లు, షేర్లు కాకుండా మీరు ఒక్క మొక్క నాటండి ప్లీజ్. లోకానికి ఎంతో మేలు చేసిన వాళ్ళు అవుతారు.